이쪽으로 가요? 네, 이거 한번 그리고 이쪽으로 테이프 한번 꽉 잡으세요. 이렇게 꽉 잡으세요. 그리고 엉덩이만 뒤로 좀 옆에 가요. 됐을 때. 그대로 계세요. 숨 한번 들이마실게요. 후, 테이프를 잡으세요. 한번 잡아 당길 거예요. 요 공룡근. 숨 들이마실게요. 입으로 내쉬면서 후. 5번만 합시다. 들이마시고 후. 다시 숨 들이마실게요. 내쉬면서 후. 다시 숨 들이마시고 내쉬면서 후. 한 번 더 들이마시고 후. 네, 됐습니다. 무릎 구부리시고요. 다시 엎드리시면 됩니다.